pentru toate studenți. Before class, structure of a nephron. Ok, before class, structure of a nephron discuss chesam kada. What is a nephron? The structural and functional microscopic thin structural functional unit is called as a nephron. Ok, it is basically in a two parts. What is that? The morphogen body and the renal tube. Ok, briefly I will say, after mechanism of urine formation and after discuss, ok, the nephron has basically two parts. One is the morphogen body and the second one is the renal tube. The morphogen body, what is the morphogen body? The blind cup-shaped border-like structure is called as a Bowman's capsule. The bunch of a blood capillaries is called as a glomerulus. And Bowman's capsule and glomerulus joined together is called as a morphogen body. Okay, this is the morphogen body. Okay, next one the renal tube. It has three parts are present. One is the proximal convoluted tube and the loop of Henle and distal convoluted tube. Okay, the proximal convoluted tube opens into the collecting tube. And collecting tube opens into the distal convoluted tube. The distinct convoluted tube opens into the open of the pelvis. And changing into the leads to the pelvis and calluses is open to the collecting tube. This is the structure of a nephron. Before class discuss that one. Okay, now we are discussing about the mechanism of urine formation. Okay, every day and every time and if you are wake up on the time you are going to the urine also and emotions also. Don't laugh anybody. Laugh chairs and our son lady is under chase at one bracket. You don't drink yes, have a problem and lake up the urine and the cellular and produce automatically person will be dead. Okay, understand. That's why I will tell that one. Don't laugh anyone. Okay, mechanism of urine formation. Urine and under another. Okay, and that time urine anedi eltham but aa urine anedi ela form avutundi mechanism of urine formation. Now discuss about that one. Mechanism of urine formation. Okay, mechanism of urine formation nanu chusinatlayite there are the it involves in a four parts. These are four parts. One is the glomerular filtration. And second one is the tubular reaction. Tubular reaction. And third one is the tubular secretion. Tubular secretion and fourth one is the formation of hypertonic urine. Formation of hypertonic urine. This is the formation of mechanism of urine formation. Very very important question for 4 marks. Listen carefully. Glomerular filtration. First of all, now discuss about that the glomerular filtration. Okay, the glomerular filtration lo choose natlayite blood flows from the renal artery to glomerulus and efferent artery. There are the two types of the arteriole are present in a nephron. Efferent arteriole and efferent arteriole. Okay. The blood flows from the, listen carefully. The blood flows from the renal artery. There are the two types of the arteries are present. Renal artery and the renal vein. Okay. The renal artery. Blood flows from the renal artery through glomerulus from the efferent arteriole. Okay. Blood flows from the blood and the atomic chakra and the renal artery nunchi glomerulus degar kalatadi which type of arteriole efferent arteriole dwara povadam ane jarigutundi. I understand blood flows from the renal artery through glomerulus
to Romulus. Next, to a friend or Aeol. A friend or Aeol. Globe ruler filtration law and chusinatlayite blood flows from the renal artery to glomerulus to afferent arteriole. Blood anedi renal artery nunchi glomerulus daggariki afferent arteriole dwara veltam anedi jarugutundi. This is the first step of the mechanism of urine formation. Okay, second one vachadiki tubular reaction. Second one vachadiki tubular reaction, reabsorption. Filter from the ఇక్కడ వరకు ఏమైంది రీనల్ ఆర్టరీ దగ్గర నుంచి మనకి గ్లోమెరులస్ దగ్గరికి ఎఫరెంట్ ఆర్టరీ ద్వారా బ్లడ్ అనేది ఫ్లో అవుతూ ఉండదని చెప్పుకున్నాం. నెక్స్ట్ ట్యూబులార్ రియాక్షన్ లో వచ్చే అబ్జార్ప్షన్ లో వచ్చేటప్పటికి ఫిల్టర్ ఫ్రమ్ ద గ్లోమెరులస్ ఇస్ ఆల్సో కాల్డ్ ఎ ప్రైమరీ యూరిన్. ఫిల్టర్ ఫ్రమ్ ద గ్లోమెరులస్ ఇస్ ఆల్సో కాల్డ్ ఎస్ ఎ ప్రైమరీ యూరిన్. ఇక్కడ ఫిల్టరే ఫిల్టర్ ఫ్రమ్ ద అంటే ఫిల్టర్ అవుతుంది బ్లడ్, ఇక్కడ యూరిన్ అనేటువంటిది ఫిల్టర్ అయింది. ఫిల్టర్ ఫ్రమ్ ఎక్కడ ఫిల్టర్ అయింది గ్లోమెరులస్ దగ్గర ఫిల్టర్ అయింది. ఎక్కడైతే బ్లడ్ యూరిన్ అనేది ఫిల్టర్ అవుతుందో ఆ ఫిల్టర్ అయినటువంటి దాన్ని ఏమనిపిస్తారు అంటే ప్రైమరీ యూరిన్ అని పిలుస్తారు. అంటే ఫస్ట్ ఫామ్ అయినటువంటి యూరిన్ ప్రైమరీ యూరిన్ అనేటువంటి పేరుతో పిలుస్తారు. ఫిల్టర్ ఫ్రమ్ ద గ్లోమెరులస్ ఈజ్ ఆల్సో కాల్డ్ అయితే ప్రైమరీ యూరిన్. ఫస్ట్ ఫామ్ అయినటువంటి దాన్ని గ్లోమెరులస్ దగ్గర ఫామ్ అయినటువంటి ఆ లిక్విడ్ ని మనం ప్రైమరీ యూరిన్ కింద చెప్పుకోవడం అనేది జరుగుతుంది. విచ్ ఇస్ ఆల్మోస్ట్ ఆల్ ఈక్వల్ టు ద బ్లడ్. అది దేంతో సమానమైనటువంటి ప్రైమరీ యూరిన్ అనేటువంటిది ఆల్మోస్ట్ ఆల్ ఈక్వల్ టు ద బ్లడ్. బ్లడ్కి ఈక్వల్గా అయినటువంటిది అంటే బ్లడ్ అంటే బ్లడ్ ఆ వచ్చినటువంటి గ్లోమెరులస్ దగ్గర ప్రొడ్యూస్ అయినటువంటి యూరిన్ సేమ్ ఒక బ్లడ్ కింద మనం చెప్పుకోవడం అనేది జరుగుతుందంట. ఫిల్టర్ ఫ్రమ్ ద గ్లోమెరులస్ ఇస్ ఆల్సో కాల్డ్ అదే ప్రైమరీ యూరిన్ విచ్ ఇస్ ఈక్వల్ టు ద బ్లడ్ అండ్ కెమికల్ కాంపోజిషన్. దానిలో చెప్పుకొని కెమికల్ కాంపోజిషన్ అనేది జరిగి ద ప్రెసెన్స్ ఆఫ్ ద బ్లడ్ సెల్స్ పాసెస్ టు ద ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్. అయితే అక్కడ ఏమవుతుందంటే కొన్ని కెమికల్ రియాక్షన్స్ అనేవి జరుగుతాయి. ఆ ప్రొడ్యూస్ అయినటువంటి గ్లోమెరులస్ దగ్గర ప్రొడ్యూస్ అయినటువంటి యూరిన్ని ప్రైమరీ యూరిన్ కింద చెప్పుకున్నాం. ఆ ప్రైమరీ యూరిన్ అనేటువంటిది ఈక్వల్ టు ద బ్లడ్తో సమానం. అక్కడ ప్రొడ్యూస్ అయిన గ్లోమెరులస్ దగ్గర ప్రొడ్యూస్ అయినటువంటి యూరిన్ అనేటువంటిది ఈక్వల్ టు ద బ్లడ్తో సమానం. కానీ దానికి ఏం యాడ్ అవుతుంది అంటే కొన్ని కెమికల్ కాంపోజిషన్ అనేది యాడ్ అయి పాసెస్ టు ద బ్లడ్ సెల్ టు ద పాసెస్ టు ద ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే. అది ఎక్కడికి వెళ్తుంది అంట ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే. బిఫోర్ క్లాస్ పీపుల్స్ ఆర్ నాట్ దేర్ హియర్, వాళ్ళకి అర్థమైంది లేదు నాకు తెలీదు. కానీ వాటిలో వచ్చేటప్పటికి ఏంటంటే పోయింట్ సార్ నేను ఎఫ్రన్ డయాగ్రామ్ చూపించినప్పుడు మీకు ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే ఎక్కడ ఉన్నది డిస్టల్ కాన్యులేటివ్ ట్యూబ్లే ఎక్కడ ఉన్నది అనేది నేను బిఫోర్ క్లాస్లో డిస్కస్ చేశాను. అయితే ఆ ప్రొక్సిమల్ కాన్యులేటివ్ దగ్గర ట్యూబ్లే దగ్గరికి రావడం అనేది జరుగుతుందండి. ఓకే, ఫిల్టర్ ఫ్రమ్ ద గ్లోమెరులస్ ఈజ్ ఆల్సో కాల్డ్ ఎ పెరీ ప్రైమరీ యూరిన్. ద విచ్ ఈజ్ ఆల్మోస్ట్ ఆల్ ఈక్వల్ టు ద బ్లడ్ అండ్ కెమికల్ కాంపోజిషన్ ఈజ్ ప్రాసెస్ టు ద బ్లడ్ సెల్స్ టు ద ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే. ఈ ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే దగ్గరకు చేరడం అనేది జరుగుతుంది. ఈ ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే దగ్గరకు వచ్చిన తర్వాత విచ్ ఈజ్ ప్రాసెస్ టు ద యూసేజ్ ఆఫ్ ద అనదర్ సబ్స్టాన్స్ ఆర్ ప్రొడ్యూస్డ్ దట్ వన్ ఈజ్ ఎ పెరీ ట్యూబులార్ నెట్వర్క్. ఇవి ఎక్కడికి ఫామ్ అవుతాయి అంటే మళ్ళీ ఆ ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే నుంచి పెరీ ట్యూబులార్ నెట్వర్క్ దగ్గరికి రావడం అనేది జరుగుతుంది. అండర్స్టాండ్, పెరీ ట్యూబులార్ నెట్వర్క్ దగ్గరికి ఫామ్ అవడం అనేది జరుగుతుంది ప్రొడ్యూస్ అయినటువంటి. దిస్ ఈస్ ద ట్యూబులార్ రియాబ్సార్ప్షన్. ఓకే, థర్డ్ వన్ వచ్చేటప్పటికి ట్యూబులార్ సెకరేషన్. ఈ ట్యూబులార్ సెకరేషన్ కనుక చూస్తే కనుక ఆఫ్టర్ ఫిల్టర్ అంటే ఇక్కడ మనకి ఏమైంది పెరీ ట్యూబులార్ నెట్వర్క్ దగ్గరకు వచ్చిన యూరిన్ అనేటండి. ఆఫ్టర్ ఫిల్టర్ ఇక్కడ ఏమైంది ఫిల్టర్ వేరుగా ఫిల్టర్ చేస్తే ఆఫ్టర్ ఫిల్టర్ ద ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్లెట్ పాసెస్ టు ద యూరిన్ ట్రావెల్స్ టు ద ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్లెట్ లూప్ ఆఫ్ హెన్లే. నెఫ్రాన్ డయాగ్రామ్ కనుక మీకు అర్థం ఒకసారి చూడండి. నెఫ్రాన్ డయాగ్రామ్ కనుక చూస్తే మీకు అర్థం దాని విషయం ఓకే. దిస్ ఇస్ ద బోమెన్స్ క్యాప్సూల్. ఐ విల్ డ్రా దట్ ఆఫ్ డయాగ్రామ్ బిఫోర్ క్లాస్ ఐ విల్ డ్రా దట్ వన్. దిస్ ఈస్ ద మాల్ఫీడియన్ బాడీ.
small feet and body. This is the first one related to black, PCT. Next BCT. Collecting tube. Collecting tube. This is the loop of handle. Loop of handle. Okay, ma'am. This is the structure of an apron diagram. Okay. దీని పైన కొన్ని డేటా బార్స్ అనేవి వస్తాయి అది అంత నీట్ కాదు నో అందులో డ్రా చేయలేదు ఓకే దిస్ ఇస్ ద స్ట్రక్చర్ ఆఫ్ ఎన్ ఎఫ్రాన్ డయాగ్రామ్ అయితే ఇక్కడ ఆఫ్టర్ ఫిల్టరేషన్ ద యూరిన్ ఈజ్ ట్రావెల్స్ టు ద లూప్ ఆఫ్ హెండ్ యూరిన్ అనేటువంటిది పెరిట్యూబులర్ నెట్వర్క్ ద్వారా మనకి యూరిన్ అనేది ట్రాన్స్పోర్ట్ అవుతూ ఉంటుంది ఆఫ్టర్ ఫిల్టరేషన్ ఇక్కడ ఫిల్టర్ అయిపోయిన తర్వాత ద యూరిన్ ట్రావెల్స్ టు ద లూప్ ఆఫ్ హెండ్ లూప్ ఆఫ్ హెన్లే దగ్గర ప్రాబ్లం లేదు లూప్ ఆఫ్ హెన్లే షేప్ యూ షేప్ కలిగి ఉంటుందని చెప్తాను ఓకే లూప్ ఆఫ్ హెన్లే ఇజ్ యూ షేప్ కలిగి ఉండాలని జరుగుతుంది ఆ ఫిల్టర్ అయినటువంటి యూరిన్ అనేది లూప్ ఆఫ్ హెన్లే ద్వారా లూప్ ఆఫ్ హెన్లే ద్వారా యూ షేప్ కలిగినటువంటి లూప్ ఆఫ్ హెన్లే ద్వారా చూడడం అనేది దాని దగ్గర ఫిల్టర్ అవడం అని అక్కడ రావడం అని యూరిన్ ట్రావెల్స్ టు ద లూప్ ఆఫ్ హెన్లే లూప్ ఆఫ్ హెన్లే దగ్గరికి ట్రావెల్ అవడం అనేది జరుగుతుంది ఆఫ్టర్ ద ట్రావెల్ ద థింగ్స్ ద సమ్ అదర్ వేస్ట్ లైక్ సాల్ట్స్ అక్కడ మనకి కొన్ని వేస్ట్ లైక్ సాల్ట్స్ అనేవి ప్రొడ్యూస్ అవడం అనేది జరుగుతుంది ఆ వేస్ట్ లైక్ సాల్ట్స్ అనేవి ఏ రూపంలో ఉంటాయంటే ఎన్ఏ ప్లస్ సిఎల్ మైనస్ అండ్ హెచ్ ప్లస్ అయాన్స్ రూపంలో మనకు ఉండటం అనేది జరుగుతుంది ఓకే అండర్స్టాండ్ అంటే ఈ పెరి ట్యూబులర్ సెక్రెషన్లో ఆఫ్టర్ ఫిల్టర్ ద యూరిన్ ట్రావెల్స్ టు ద లూప్ ఆఫ్ హ్యాండ్లే యూరిన్ ట్రావెల్స్ టు ద లూప్ ఆఫ్ హ్యాండ్లే సమ్ హింగ్స్ సమ్ వేస్ట్ ప్రొడక్ట్స్ వేస్ట్ మెటీరియల్స్ ఆర్ ప్రొడ్యూస్డ్ ఫర్ సమ్ సాల్ట్స్ Which type of salts are present in A? Na plus Cl minus and H plus ions రూపంలో మనకి ఇక్కడ వేస్ట్ ప్రొడక్ట్స్ అనేవి ప్రొడ్యూస్ అవడం అనేది జరుగుతుంది ఓకే అండర్స్టాండ్ నెక్స్ట్ వన్ ద పెరిట్యూబులర్ కటలాజెస్ ఆఫ్ డిసిటీ డిజిటల్ కాన్యులేటివ్ ట్యూబ్లే డిసిటీ మీన్స్ డిజిటల్ కాన్యులేటివ్ ట్యూబ్లే పెరిట్యూబులర్ కటలాజెస్ ఆర్ ఓపెన్స్ ఇన్ టు ద అక్కర్స్ ఇన్ టు ద డిజిటల్ కాన్యులేటివ్ ట్యూబ్ ఈ డిజిటల్ కాన్యులేటివ్ ట్యూబ్లే దగ్గరకు రావడం అనేది జరుగుతుంది యూజువల్లీ ద ఆస్మాటిక్ యూజువల్లీ మోస్ట్లీ డిజిటల్ కాన్యులేటివ్ ట్యూబ్లే విచ్ ఈజ్ ఆల్సో సరౌండెడ్ బై పెరిట్యూబులర్ కటలాజెస్ ద మెయింటైన్ ద ప్రాపర్ కాన్సన్ట్రేషన్ ఆఫ్ యూరిన్ అయితే అక్కడ మెయింటైన్ చేసేటువంటి ఆస్మాసిక్ ప్రాసెస్ ద్వారా మనకి ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే అనేటువంటిది ఒక యూరిన్ ని ప్రొడ్యూస్ చేయడం అనేది జరుగుతుంది నెక్స్ట్ వన్ వచ్చేటప్పటికి ఫార్మేషన్ ఆఫ్ హైపర్టోనిక్ యూరిన్ ఫోర్త్ వన్ వచ్చేటప్పటికి ఫార్మేషన్ ఆఫ్ హైపర్టోనిక్ యూరిన్ హైపర్టోనిక్ యూరిన్ ఫార్మేషన్ ఆఫ్ హైపర్టోనిక్ యూరిన్ ద 70% ఆఫ్ యూరిన్ ఓకే ఎనీబడి హావ్ డిడెంట్ రైట్ రన్నింగ్ నోట్స్ ఎనీవన్ యూ హ్యావ్ నో బుక్స్ రైట్ డౌన్ ఆల్ ఆఫ్ యువర్ ఓకే 70% ఆఫ్ వాటర్ కంటెంట్ ఇన్ నెఫ్రోనిక్ ఫిల్టరేషన్ రీఅబ్జర్వ్ బై రీజన్ ఆఫ్ ప్రోక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే 70% ఆఫ్ యూరిన్ ట్రావెల్స్ టు ద ప్రోక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే ప్రోక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే ద 75% ఆఫ్ ప్రోక్సిమల్ సెవెంటీ ఫైవ్ పర్సెంట్ ఆఫ్ ద నెఫ్రోనిక్ ఫిల్టరేషన్ ఆఫ్ ద నెఫ్రోనిక్ ఫిల్టరేషన్ అంటే నెఫ్రాన్ చేత ఫిల్టరేషన్ అయినటువంటి యూరిన్ అనేటువంటిది ప్రోక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే దగ్గరకు రావడం జరుగుతుంది ప్రోక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే దగ్గరికి రావడం జరుగుతుంది 70% ఆఫ్ నెఫ్రానిక్ ఫిల్టరేషన్ ఆఫ్ ద యూరిన్ ఈజ్ ప్రోక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే జరుగుతుంది రావడం జరిగింది 10% ఆఫ్ వేస్ట్ వాటర్ ప్రాసెస్ అవుతాం సార్ సెంటర్ టు ద లూప్ ఆఫ్ హ్యాండ్ రిమైనింగ్ 10% ఉన్నటువంటిది వాటర్ ప్రాసెస్ టు ద లూప్ ఆఫ్ హ్యాండ్ లూప్ ఆఫ్ హ్యాండ్ దగ్గరికి రావడం అనేది లూప్ ఆఫ్ హ్యాండ్ దగ్గరికి రావడం అనేది జరుగుతుంది లూప్ ఆఫ్ హ్యాండ్లే దగ్గరికి రావడం అనేది రిమైనింగ్ 10% 75% ఆర్ నెఫ్రోనిక్ ఫిల్టరేషన్ ఆర్ ప్రాసెస్ ఆర్ ప్రొడ్యూస్డ్ బై ద ప్రోక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే అండ్ 10% ఆఫ్ ద వాటర్ ప్రాసెస్ టు ద లూప్ ఆఫ్ హ్యాండ్లే లూప్ ఆఫ్ హ్యాండ్లే దగ్గరికి రావడం అనేది జరుగుతుంది నెక్స్ట్ వన్ ద ఫర్దర్ కాన్సన్ట్రేషన్ ఆఫ్ యూరిన్ టేక్స్ ప్లేస్ ఇన్ ఏ ఏరియా ఆఫ్ కలెక్టింగ్ టు ప్రెసెన్స్ ఆఫ్ హార్మోన్ పడే బ్యాసో ప్రెసింగ్ అయితే మనకి యూరిన్లో వచ్చేటప్పుడు వన్ టైప్ ఆఫ్ హార్మోన్ అనేది ప్రొడ్యూస్ అవుతూ ఉంటుంది ఆ హార్మోన్ ఏమని పిలుస్తారమ్మా అంటే బ్యాసో ప్రెసింగ్ అనేటువంటి హార్మోన్ బ్యాసో ప్రెసింగ్
ఈ వ్యాసోప్రెసిన్ అనేటువంటి హార్మోన్ ఏంటి, అసలు వ్యాసోప్రెసిన్ అనేటువంటి హార్మోన్ ఏంటి, ఇంపార్టెన్స్ ఏంటమ్మా అంటే, ఈ వ్యాసోప్రెసిన్ అనేటువంటి హార్మోన్ కనుక మనకి లార్జ్ నెంబర్లో కనుక ప్రొడ్యూస్ అయింది అనుకోండి, లార్జ్ నెంబర్లో అంటే ఎక్కువగా ప్రొడ్యూస్ అయితే రిపీటెడ్ యూరినేషన్, ఎక్కువగా యూరిన్కి వెళ్తూ ఉంటారు, ఎక్కువ సార్లు వెళ్తూ ఉంటారు, ఈ డిసీజ్ అనేది కానీ డెఫిషియన్సీ కానీ, దీని యొక్క లోపం వల్ల ఏమవుతుందంటే ఈ వ్యాసోప్రెసిన్ అనే హార్మోన్ మనకి యూరిన్లో ప్రొడ్యూస్ అవ్వడం జరుగుతుంది. ఇది కనుక డిక్రీజ్ అయింది అనుకోండి డెఫిషియన్సీ, దానిలో కనుక తక్కువ ప్రొడ్యూస్ అవుతుంది అనుకోండి, ప్రొడ్యూస్ అవ్వాల్సిన దానికంటే తక్కువ కనుక ప్రొడ్యూస్ అవుతుంటే రిపీటెడ్ యూరినేషన్, ఎక్కువగా యూరిన్కి వెళ్ళాల్సి వస్తూ ఉంటుంది, తిరుగుతూ ఉండాలి యూరిన్కి ఎక్కువ వెళ్ళడం అనేది జరుగుతుంది. దాని యొక్క డెఫిషియన్సీ వల్ల యూరిన్ యొక్క డెఫిషియన్సీ వలన, ఆ వ్యాసోప్రెసిన్ యొక్క డెఫిషియన్సీ వలన ఏ డిసీజ్ వస్తుందమ్మా అనుకంటే డయాబెటిస్ ఇన్సిపిడస్ అనేటువంటి డిసీజ్ అనేది రావడం అనేది జరుగుతుంది దీని యొక్క డెఫిషియన్సీ వల్ల. ద వ్యాసోప్రెసిన్ డెఫిషియన్సీ ఈజ్ ప్రొడ్యూస్డ్ ఫర్ ద డయాబెటస్ ఇన్సిపిడస్ అనేటువంటి డిసీజ్ అనేది రావడం జరుగుతుంది. దీనివల్ల ఏమవుతుందంటే ఎక్సెసెస్ అండ్ రిపీటెడ్ ఆఫ్ యూరినేషన్ అనేది ఎక్కువగా అవడం జరిగింది. డైల్యూట్ యూరినేషన్ కాల్డ్ డయాబెటస్ ఇన్సిపిడస్. ద మెయింటింగ్ ఇన్ ఆస్మాటిక్ క్యాన్సెస్ ఆబ్సెన్స్ ఆఫ్ వ్యాసోప్రెసిన్ హార్మోన్ ప్రొడ్యూస్డ్ ఇన్ ఏ డైల్యూట్ యూరిన్ అండ్ హార్మోన్ యాక్షన్ మెయింటైన్ ఆస్మాటిక్ కాన్సన్ట్రేషన్ ఆఫ్ ద బాడీ ఫ్లూయిడ్స్. డెఫిషియన్సీ ఆఫ్ ద వ్యాసోప్రెసిన్ కాజెస్ ఎక్సెసివ్ అండ్ రిపీటెడ్ అండ్ డైల్యూట్ యూరినేషన్. దిస్ కాజెస్ డయాబెటస్ ఇన్సిపిడస్ అనేటువంటి డిసీజ్ అనేది రావడం అనేది జరుగుతుంది. ఓకే అండర్స్టాండ్. నెక్స్ట్ వన్స్ అగైన్ రిపీటెడ్ ఫర్ ద మెకానిజం ఆఫ్ యూరిన్ ఫార్మేషన్. ద మెకానిజం ఆఫ్ యూరిన్ ఫార్మేషన్ హ్యావ్ ఏ ఫోర్ స్టెప్స్ ఆర్ ప్రజెంట్. ఫస్ట్ వన్ ఇస్ ద గ్లోమి రూలర్ ఫిల్ట్రేషన్ అండ్ సెకండ్ వన్ ఇస్ ద ట్యూబులర్ రియాప్షన్ అండ్ థర్డ్ వన్ ఇస్ ద ట్యూబులర్ సెక్రేషన్ అండ్ ఫోర్త్ వన్ ఇస్ ద ఫార్మేషన్ ఆఫ్ హైపర్టోనిక్ యూరిన్. అండ్ ఫస్ట్ వన్ వచ్చేటి గ్లోమి రూలర్ ఫిల్ట్రేషన్. దిస్ ఇస్ ద బ్లడ్ ఫ్లోస్ ఫ్రమ్ ద రీనల్ ఆరిటరీ టు గ్లోమెరులస్ ఫ్రమ్ ద ఎఫరెంట్ ఆర్టరీ. బ్లడ్ అనేటువంటిది రీనల్ ఆరిటరీ నుంచి గ్లోమెరులస్ దగ్గరికి ఎఫరెంట్ ఆర్టరీ ద్వారా పాస్ అవడం అనేది జరుగుతుంది. దిస్ ఇస్ ద ఫస్ట్ స్టెప్ ఆఫ్ ద మెకానిజం ఆఫ్ యూరిన్ ఫార్మేషన్. అండ్ సెకండ్ వన్ ఇస్ ద ట్యూబులర్ రీఅబ్జార్ప్షన్. ఫిల్టర్ ఫ్రమ్ ద గ్లోమెరులస్ ఇస్ ఆల్సో కాల్డ్ ఏ ప్రైమరీ యూరిన్. ఫిల్టర్ అయినటువంటి ఆ గ్లోమెరులస్ దగ్గర ఫిల్టర్ అయినటువంటి దాన్ని మనం ప్రైమరీ యూరిన్ కింద చెప్పుకుంటాం. విచ్ ఈజ్ ఈక్వల్ టు ద ఆల్మోస్ట్ ఆల్ బ్లడ్. అది దేనితో సమానమైనటువంటి, బ్లడ్తో సమానమైనటువంటి. ద కెమికల్ కాంపోజిషన్ ఆఫ్ ద బ్లడ్ అండ్ బ్లడ్ సెల్స్ ఆర్ పాసెస్ టు ద ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే. ఆ బ్లడ్ సెల్స్ అన్ని కూడా దేనిలో ఫామ్ అవుతాయి అంటే ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే దగ్గర ఫామ్ అవుతాయి జరుగుతుంది. ఈ ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే దగ్గర నుంచి అవి ప్రొడ్యూస్ అయినటువంటి ద పాసెస్ టు ద సబ్స్టెన్స్ ఆర్ అనదర్ సబ్స్టెన్స్ ఆర్ ప్రొడ్యూస్డ్ ఫర్ ద పెరీ ట్యూబులర్ నెట్వర్క్. పెరీ ట్యూబులర్ నెట్వర్క్ ఆర్ పెరీ ట్యూబులర్ నెట్వర్క్ కెపిలరీస్ అనేటువంటి వాటి దగ్గర చాలా జరుగుతుంది. నెక్స్ట్ థర్డ్ వన్ వచ్చేటి ట్యూబులర్ సెక్రేషన్. ఆఫ్టర్ ద ఫిల్టర్ ద యూరిన్ ట్రావెల్స్ టు ద ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే అండ్ ద హిన్స్ ద డిఫరెంట్ టైప్స్ ఆఫ్ ద సాల్ట్స్ అండ్ వేస్ట్ లైక్ సబ్స్టాన్స్ అండ్ సాల్ట్స్ ఆర్ ప్రొడ్యూస్డ్. ఇని అయాన్స్ ఆర్ ప్రొడ్యూస్డ్ ఇన్ ఎన్ఏ ప్లస్ అండ్ సిఎల్ మైనస్ అండ్ హెచ్ ప్లస్ అయాన్స్ ఆర్ ప్రొడ్యూస్డ్. హిన్స్ ద ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్లేట్ ఓపెన్స్ టు ద లూప్ ఆఫ్ హెన్లే అండ్ డిజిటల్ కాన్యులేటివ్ ట్యూబ్లే దగ్గర ప్రొడ్యూస్ అవడం అనేది జరుగుతుంది. విచ్ ప్రాసెస్ ద ఆస్మాసిస్ ప్రాసెస్ ద్వారా మనకి ప్రొడ్యూస్ అవడం అనేది జరుగుతుంది. నెక్స్ట్ వన్ ఫోర్త్ వన్ వచ్చేటప్పటి ఫార్మేషన్ ఆఫ్ ద హైపర్టోనిక్ యూరిన్. 70% ఆఫ్ యూరిన్ ఆఫ్ ట్రావెల్స్ టు ద ఫిల్టర్. నెఫ్రానిక్ ఫిల్ట్రేషన్ ఆఫ్ ప్రొడ్యూస్డ్ ఫర్ ద ప్రొక్సిమల్ కాన్యులేటివ్ ట్యూబ్లే అండ్ 10% ఆర్ ప్రొడ్యూస్డ్ ఫర్ ద వే వాటర్ లైక్ సబ్స్టెన్స్ ఆర్ ప్రొడ్యూస్డ్ ఫర్ ద లూప్ ఆఫ్ హెన్లే. లూప్ ఆఫ్ హెన్లే ద్వారా ప్రొడ్యూస్ అవుతుంది. ఈ రెండింటి యొక్క కాన్సన్ట్రేషన్ యొక్క అయానిక్ కాన్సన్ట్రేషన్ దగ్గర మనకు హార్మోన్ అనేది ప్రొడ్యూస్ అవుతుంది. అది ఏ హార్మోన్ అమ్మా అంటే వ్యాసోప్రెసిన్ అనేటువంటి హార్మోన్ ప్రొడ్యూస్ అవ్వడం జరుగుతుంది. ఈ వ్యాసోప్రెసిన్ యొక్క ఎఫిషియన్సీ వలన ఈ హార్మోన్ లైక్ సబ్స్టాన్స్ ఇన్ ఆబ్సెన్స్ ఆఫ్ ద హార్మోన్ లైక్ సబ్స్టాన్స్ ఇన్ డైల్యూట్ సొల్యూషన్. ద ఆబ్సెన్స్ ఆఫ్ ద హార్మోన్ ఇస్ ప్రొడ్యూస్డ్ ఫర్ ద డెఫిషియన్సీ ఆఫ్ ద హార్మోన్ లైక్ సబ్స్టాన్స్ ఇదే డయాబెటస్ ఇన్సిపిడస్ అనేటువంటి డిసీజెస్ అనేది రావడం జరుగుతుంది. డిసీజ్ యొక్క ఆ సింటమ్స్ అనేవి ఎలా ఉంటాయంటే ఎక్సెసివ్ అండ్ రిపీటెడ్ యూరినేషన్, ఎక్కువగా యూరిన్ కలగడం అనేది జరుగుతుంది. యూరిన్ ఎక్కడ పడితే అక్కడ డైల్యూట్ యూరినేషన్, ఎక్కువగా యూరిన్ అనేది వెళ్తూ ఉండడం అనేది జరుగుతుంది. కొంతమందికి ఆగకుండా యూరినేషన్ అనేది జరగడం అనేది జరుగుతుంది. దిస్ సింటమ్స్ ఆఫ్ ద డయాబెటస్ ఇన్సిపిడస్ యొక్క సింటమ్స్. ఓకే అండర్స్టాండ్. నెక్స్ట్ వచ్చేటప్పుడు యురేటర్స్ అనే ఉన్నాయి. యురేటర్స్ మనకి ఎక్కడ వచ్చినాయి, ద ఎక్స్క్రిటరీ సిస్టమ్ ఇన్ హ్యూమన్ బీయింగ్స్లో. ఫస్ట్ స్టార్టింగ్లో యురేటర్స్ గురించి వచ్చినాయి, కానీ మన బుక్ రోజు అడిగితే చివరిలో రావడం జరిగింది. అయితే యురేటర్స్ వచ్చేటప్పటికి ద యురేటర్స్ ఈజ్ ఎ వైటిష్ నారో అండ్ మస్క్యులర్ ట్యూబ్ 30 సెంటీమీటర్స్ లెంగ్. ఈ యురేటర్స్ వచ్చేటప్పటికి మనకి దిస్ ఇస్ ద మెకానిజం ఆఫ్ యూరిన్ ఫార్మేషన్. యూ అండర్స్టాండ్? ఓకే, నెక్స్ట్ వచ్చేటప్పటికి యురేటర్స్ గురించి డిస్కస్.
గ్రేడర్స్ ఉన్నాక ఒకసారి మీరు ఐడెంటిఫికేషన్ చేయాలి అంటే కనుక okay, this is the ureters. TV ureters. Okay, ureters. This is the ureters and urinary bladder and urethra. We are going to the next chapter. No, first of all, now discuss about the ureters. What is the ureters? Ureters is a long and wideish, narrow and muscular tube in a 10-30 centimeters length. Okay, we are going to the short and wideish color. Whitish. Narrow and muscular tube ని కలిగి ఉండడం అనేది జరుగుతుంది. How many centimeters length కలిగి ఉంటాయి అమ్మా? 30 centimeters length ని కలిగి ఉండడం అనేది జరుగుతుంది. The ureters is a whitish and narrow and muscular tube and 30 centimeters length ని కలిగి ఉండడం అనేది జరుగుతుందంట. Ureters are each ureter rises from the hilus of the kidney. Each ureter అనేది దేనితో కలిగి ఉంటుందంట? Hilus of the kidney తో అటాచ్మెంట్ కలిగి ఉండడం అనేది జరుగుతుంది. Each ureter are attached to the hilus of the kidney. Hilus అంటే మనకి hilus of kidney డిస్కస్ చేసినప్పుడు calluses and permeable substance or protein that is also called the calluses and the hilus అని చెప్పున్నాం కదా. అలాగే the each kidney is attached to the hilus of the kidneys. Kidneys తో అటాచ్మెంట్ కలిగి ఉండడం అనేది జరుగుతుంది. నెక్స్ట్ వన్ ఇట్ మూవ్స్ ద డౌన్వర్డ్ అండ్ ఓపెన్స్ ఇన్ టు ద యూరినరీ బ్లాడర్. అయితే ఇవి వేట్లో ఓపెన్ అయి ఉంటాయంట, యూరినరీ బ్లాడర్ లో ఓపెన్ అయి ఉంటాయంట. అంటే యురేటర్స్ ఓపెన్స్ ఇన్ టు ద యూరినరీ బ్లాడర్. యురేటర్స్ అనేవి దేనిలో ఓపెన్ అయి ఉన్నాయి? దిస్ ఇస్ ద యూరినరీ బ్లాడర్. యూరినరీ బ్లాడర్ అంటే యూరిన్ స్టోర్ అయి ఉండేదాన్ని యూరినరీ బ్లాడర్ అంటారు. ఓకేనా? యూరిన్ స్టోర్, యూరినరీ బ్లాడర్ అంటే ఏంటి? యూరిన్ స్టోర్డ్ కెపాసిటీ ఇస్ కాల్డ్ అది యూరినరీ బ్లాడర్. యూరిన్ ఎక్కడైతే స్టోర్ అయి ఉంటుందో దాన్ని యూరినరీ బ్లాడర్ అని చెప్పుకుందాం. యూరినరీ బ్లాడర్, ఆ యూరినరీ బ్లాడర్ అనేటువంటిది ద యురేటర్స్ ఓపెన్స్ ఇన్ టు ద యూరినరీ బ్లాడర్. యురేటర్స్ అనేది దేనిలో ఓపెన్ అయి ఉంటాయి? యూరినరీ బ్లాడర్లో ఓపెన్ అయి ఉంటాయి. అంటే యూరిన్ ట్రావెల్స్ టు ద యురేటర్స్. యూరిన్ అనేది వేటి ద్వారా ట్రావెల్ అవుతుంది? యురేటర్స్ ద్వారా ట్రావెల్ అవుతుంది. ఓకే, యూరిన్ అనేది యురేటర్స్ ద్వారా ట్రావెల్ అవుతుంది. యూరిన్ ట్రావెల్స్ టు ద యూరినరీ బ్లాడర్. ఓకే, నెక్స్ట్ ద కిడ్నీస్ ఆఫ్ యూరినరీ బ్లాడర్. ద మూమెంట్ ఆఫ్ యూరిన్ ద యురేటర్స్ త్రూ ద పెరిస్టాల్సిస్. అయితే ఏ మూమెంట్ ద్వారా ఇక్కడ యురేటర్స్ అనేవి ఓపెన్ అయి ఉన్నటువంటి యూరినరీ బ్లాడర్ ఓపెన్ అంటే పెరిస్టాల్సిస్ అనేటువంటి మూమెంట్ ద్వారా. పెరిస్టాల్సిస్, పెరిస్టాల్సిస్ అనే మూమెంట్ ద్వారా మనకి యూరిన్ అనేది ట్రాన్స్పోర్ట్ అవ్వడం అనేది జరుగుతుంది. ఓకేనా? ఇది యురేటర్స్ గురించి. యురేటర్స్ ఈజ్ ఏ వైటిష్ అండ్ నారో అండ్ మస్క్లార్ ట్యూబ్ లైక్ స్ట్రక్చర్ అండ్ 30 సెంటీమీటర్స్ లెంగ్త్ అండ్ ఈచ్ యురేటర్ ఈజ్ అటాచ్డ్ టు ద హిలస్ ఆఫ్ ద కిడ్నీ. ఓకే, ద యురేటర్స్ ఈజ్ అప్ అండ్ డౌన్స్ అండ్ మూవ్ ఫార్వర్డ్ టు ద హిలస్ ఆఫ్ ద కిడ్నీ. యురేటర్స్ ఆర్ ఓపెన్స్ టు ద యూరినరీ బ్లాడర్. యూరినరీ బ్లాడర్ అండ్ ద పెరిస్టాలిక్ మూమెంట్స్, ద యూరినరీ బ్లాడర్ హ్యావ్ ఏ పెరిస్టాలిక్ మూమెంట్స్ ఆర్ యురేటర్స్ ఆర్ మూమెంట్స్ టు ద పెరిస్టాలిక్ మూమెంట్స్. ఇక్కడ పెరిస్టాలిక్ మూమెంట్స్ అనేవి జరగడం అనేది జరుగుతుంది. ఓకేనా? అండర్స్టాండ్? నెక్స్ట్ వన్ వచ్చేవాడికి యూరినరీ బ్లాడర్. దిస్ ఇస్ ద యూరినరీ బ్లాడర్. అది యూరినరీ బ్లాడర్. యూరినరీ బ్లాడర్, యూరినరీ బ్లాడర్ కనుక చూసినట్లయితే ద యూరినరీ బ్లాడర్ ఈజ్ ఏ మీడియం అండ్ పియర్ షేప్. ఉచ్ షేప్ మా పియర్ షేప్ కలిగి ఉంటుంది. ఇట్ ఈజ్ ఏ మీడియం. ఓకే, బిఫోర్ క్లాస్ స్ట్రక్చర్ ఆఫ్ ఇన్ ఎఫ్రాన్ గివెన్ కదమ్మా. నౌ మెకానిజం ఆఫ్ యూరిన్ ఫార్మేషన్ ప్రిపేర్ అయ్యారు చూసారు కదా. నెక్స్ట్ క్లాస్కి వచ్చేటప్పటికి మీరు స్ట్రక్చర్ ఆఫ్ ద నెఫ్రాన్ డయాగ్రామ్ పర్ఫెక్ట్గా ప్రాక్టీస్ చేసి క్వశ్చన్ రీడ్ చేయండి. అలాగే మెకానిజం ఆఫ్ యూరిన్ ఫార్మేషన్ ఈ టూ క్వశ్చన్స్ ప్రిపేర్ అవ్వండి. ఓకేనా? నెక్స్ట్ క్లాస్ విల్ బి డిస్కస్ రిమైనింగ్. ఓకే, థ్యాంక్ యూ.